Roads and হাইওয়ের কোটি কোটি টাকার জাগা দখল করিয়া কেউ বানাইছইন উচা উচা বিল্ডিং, কেউ মার্কেট আর দোকান থাকি ভাড়া তুলিয়া খাইরা। ইতা অবৈধ বিল্ডিং, মার্কেট আর দোকানপাট তুলি লওয়ার লাগি বারবার নোটিশ দের roads and highway, কিন্তু কেউ ইতা হুনাত নায়। উল্টা নয়া আরো জাগা দখল করিয়া বিল্ডিং ঘর তুলরা। ই হালতর মাঝে শক্ত অ্যাকশনো নামে roads and highway Sylhet অফিস। সিলেট সিটি কর্পোরেশনর সাহায্য লইয়া তারা মাঠো নামবো ইতা উচ্ছেদ করাত। সিলেট সুনামগঞ্জ আঞ্চলিক মহাসড়ক আম্বরখানা টু টুকর বাজার পর্যন্ত আশপাশর হকল অবৈধ বিল্ডিং, মার্কেট আর দোকানপাট তুলার কাম মিলিয়া করবো roads and highway R Sylhet সিটি কর্পোরেশনে। ই অভিযানর সময় দখলদার যত বড় ক্ষমতাবান অইন না কেনে তানরে হস দেওয়া অইতো নায় করি আগ থাকি ঘোষণা দেওয়া অইছে। রোডস অ্যান্ড হাইওয়ের অফিস থাকি জানা গেছে, সিলেট সুনামগঞ্জ আঞ্চলিক মহাসড়ক সব থাকি বিজি এরিয়া অইলো আম্বরখানা টু টুকর বাজার সাইডর প্রায় 5 কিলোমিটার। ই সড়কর দুই কান্দার দামি জাগা দখল করিয়া বানানি অইছে উচা উচা বিল্ডিং। কেউ সড়কর জাগাত আনিয়া তুলছইন বাসাবাড়ি। বছরর বাদে বছর জাগা দখলর ই কম্পিটিশন চললেও নিরাই আছিল roads and highway authority. মাঝে মাঝে দখলদার অকলরে নোটিশ দেওয়া অইলেও ক্ষমতাবান দখলদার অকলে ইতা পাত্তাও দিছইন না। Roads and highway authority দখল করা বন্ধ আর দখলদার অকলরে তুলার ব্যাপারে কুনু অ্যাকশনো গেছইন না। এখন আম্বরখানা টু টুকর বাজার রাস্তাত বড় অভিযান চালানির কাম আতো লইছইন তারা। এর লাগি পেপারো উচ্ছেদ অভিযান চালানির গণবিজ্ঞপ্তি ছাপানি অইছে। জানুয়ারি 26 তারিখ থাকি ছাপা অওয়া ই নোটিশ অকলো অবৈধ দখলদার অকলে নিজ থাকি তারার যার যার বিল্ডিং, ঘর, দোকান তুলি লওয়ার লাগি এক হাপ্তা সময় দেওয়া অইছে। ই এক হাপ্তা বাদে কেউরেউ আর সময় দেওয়া অইতো নায় করি কওয়া অইছে। গেছে বুধবার বান্দিয়া দেওয়া ই সময় শেষ অইছে। Roads and highway Sylhet officer executive engineer Mohammad মুস্তাফিজুর রহমানে কইছইন, সিলেট সুনামগঞ্জ মহাসড়ক আম্বরখানা টু টুকর বাজার সাইডো তারার জাগা দখল করিয়া কম করি অইলেও 150 বিল্ডিং ঘর তুলা অইছে। কেউ পুরা বিল্ডিং আর কেউ বিল্ডিংর কিছু অংশ সড়কর জাগাত বানাইছইন। সড়কর জাগাত আরো হুরুমুরু বউত জিনিসও আছে। অবৈধ ইতা বিল্ডিং, মার্কেট, ঘরবাড়ি আর দোকানপাট তুলার লাগি সিটি কর্পোরেশনর লগে লইয়া খুব জলদি অভিযান আরম্ভ অইবো। মোহাম্মদ মুস্তাফিজুর রহমানে আরো কইছইন, অবৈধ ইতা তুলার বাদে রাস্তা ঠিক করার কাম আরম্ভ অইবো। রাস্তা যেটা সাইডেদি পিচ টিকে না, ওটা সাইডেদি অকলে ঢালাই দেওয়া অইবো। বাকি সাইডেদি খুব বালা মানর রিপেয়ারিং কাম অইবো। খুব জলদি ইতা কামর টেন্ডার করা অইবো। নয়া গেজেটে সিটি কর্পোরেশনর এরিয়া টুকর বাজার পর্যন্ত বাড়ানি অইছে। ই বাড়াইল এরিয়াত ড্রেইনর কাম আরম্ভ অইবো করি জানাইছে সিটি কর্পোরেশনে। এর লাগি সিলেট সুনামগঞ্জ আঞ্চলিক মহাসড়কর আম্বরখানা টু টুকর বাজার পর্যন্ত দুই কান্দা ড্রেইন বানানির লাগি 32 কোটি টেকার টেন্ডার করছে সিটিয়ে। কিন্তু অবৈধ বিল্ডিং, মার্কেট, দোকানপাট লাগি কাম আরম্ভ অর না। নতুন প্রজ্ঞাপন অনুযায়ী সিটি কর্পোরেশনর সীমানা টুকর বাজার পর্যন্ত বর্ধিত অইছে। অউ বর্ধিত অংশ সড়কর ড্রেনেজ নির্মাণর কাম শুরু করতো যার সিলেট সিটি কর্পোরেশনে। অউ লক্ষ্যে সিলেট সুনামগঞ্জ মহাসড়কর সিটির চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমানে কইছইন, সড়কর দুইও কান্দাত নানান মাইনষে 10 থাকি 15 ফুট জাগা পর্যন্ত দখল করি রাখি দিছইন, কিন্তু ই জাগার মালিক roads and highway অওয়ায় সিটি কর্পোরেশনে কুন্তা করতো পারের না। অখন দুইও পক্ষ মিলিয়া অভিযান চালানির কাম আতো লওয়া অইছে। কয়দিনর মাঝেউ সিটি কর্পোরেশনর সার্ভেয়ার অকলে অবৈধ জাগা অকলর লাল দাগ দিয়া চিন দিবা। এর বাদেউ মিলিয়া চালানি অইবো উচ্ছেদ।